హలో వివేస్, సుధామ ఛానల్కి స్వాగతం. ఇది మా ఇంటి పైన, ఇక్కడ పెద్ద జామ చెట్టు, ఇది రోడ్డు విశాలంగా. మా తమ్ముని కొడుకులు గాలిపటాలి హుషారు. అబ్బో ఎన్ని ఎగురుతున్నాయో. ఇది మా తల్లి గారు ఇల్లు. వాకిట్లో సంక్రాంతి ముగ్గు, పతంగిల హడావిడి, అందరూ డాబాల మీద గాలిపటాలు ఎగిరేస్తూ ఎంజాయ్ చేస్తున్నారు. ఎంతైనా సిటీలో తక్కువే, ఎక్కడో మైదానాలలో వెళ్ళి ఎగిరేస్తారు, కానీ ఇక్కడ బిల్డింగ్ల పైన చేరి మస్తు ఎంజాయ్ చేస్తారు. ఏ పండుగలైనా ఊళ్ళల్లోనే చూడాలి సిటీలో కన్నా. ఇవి నాకు చిరస్థాయిగా నేను ఉండేదాకా మళ్ళీ మళ్ళీ చూసుకోవచ్చని వీడియో తీసుకుంటున్నా. ఇది ఎందుకంటే వీళ్ళు ఇంకా డెవలప్ చేసుకోలేదు ఇండ్లు. ఇక్కడ జామ చెట్టు ఉంది, కొందరు అలాగనే ఉన్నాయి పాత ఇండ్లలాగా, కొందరు కొత్తగా కొనుక్కున్న వాళ్ళు కట్టుకుంటున్నారు. పాత వాళ్ళు మాత్రం ఇలాగే ఉంటున్నాయి పాతగా ఇండ్లు అంతే. గాలిపటాల సంబరం చేస్తే ఎప్పుడో చిన్నప్పుడు మేమో ఎగిరేసేవాళ్ళం, మాకు ఏదో సరదా గాలిపటాలు ఎగిరేయటం అంతే. పతంగి చిన్నప్పుడు గాలిపట మనోడు తక్కువ, మేము పతంగిలే అందరం. పతంగి అందరూ పోటీలు పడుతున్నాయి పతంగిలు. కనిపిస్తుందా? అన్నీ చిన్న చిన్నగా ఉన్నాయంటే చాలా పైకి వెళ్ళినాయి. డీలేస్తారు, కట్ అయిపోయింది అక్కడ బ్లాక్ది. అది గోలగోల జనాలు అరుపులు. డీలేస్తారు, కట్ అయిపోతాయి, అవి పడిపోతాయి, అవిటి కోసం పరుగులు ఉంటాయి ఇక్కడ. మా తమ్ముని కొడుకులు పతంగిలు పోటీ పడుతున్నారు వేస్తూ. పోతుంది ఇక్కడ ఒకటి, కట్ అయిపోతుంది. హాయ్, ఇక్కడిక్కడే పడింది. అది పతంగిల పరవశం. మళ్ళీ చిన్ననాటి మధుర స్మృతులు ఎప్పుడు రావాలి జీవితంలో? ఏదో పండుగకి ఇలా ఎంజాయ్ చేసినట్టు ఉంటుంది, అందుకే వచ్చిన. మనకు ఈ అవకాశం ఎప్పటికి దొరకదు కదా. అలాగా అయ్యో ఎన్ని కటింగ్ అయిపోతున్నాయో, డీల్ పడి కట్ అయి పడిపోతున్నాయి పతంగి. ఇది సరే, ఎక్కడ చూడు డాబాల మీద. అంత కోలాహలం, సందడి సందడిగా ఎక్కడెక్కడ మైకులు స్పీకర్లు పెట్టుకొని పాటలు ఎంజాయ్గా ఉంటారు. పండుగ వచ్చిందంటే అందులో ఈ పతంగిల పండుగ ఇలాగే. మాకు బతుకమ్మలు కూడా ఇదే రూట్ నుంచి పోతాయి తెలుసా, ఇక్కడే ఆడతారు బతుకమ్మలు. ఈ స్టాచ్యూ దగ్గర పెద్ద బతుకమ్మలు చిన్న బతుకమ్మలు మళ్ళీ ఇక్కడి నుంచే వెళ్ళిపోతుంటాయి. చాలా బతుకమ్మలు అంటే 90% వెళ్ళిపోతాయి ఇక్కడ ఇటు నుంచే.
మేము చిన్నప్పటి నుంచి అది చాలా ఎంజాయ్ చేసేటోళ్ళం ఈ బతుకమ్మలను చూస్తే. మాకు పెద్ద బతుకమ్మ పండుగ వచ్చిందంటే పెద్ద పండుగ. హలో, సరే, హ్యాపీ సంక్రాంతి అందరికీ. బాయ్, ఉంటాను.